สำหรับคนไทยแล้วเราอาจจะลืมนึกไปว่าสึนามิเกิดในช่วงวันคริสต์มาสต่างประเทศเรียกสึนามิที่กระทบฝั่งอันดามันในวันที่26ธันวาคมว่า Boxing Day สึนามิซึ่งหมายถึงวันที่พวกเขาจะแกะกล่องของขวัญวันคริสต์มาสสำหรับพาสเก้าแล้วเขาไม่มีวันลืม Been 5.5 years since I came here. When I came here, I actually was basically working for the radio. The whole work for TV started later. And my first big thing I was doing was the whole tsunami coverage. It was really like as soon as I was here, it started. Pascal Neufer เป็นนักข่าววิทยุและโทรทัศน์จากประเทศสวิตเซอร์แลนด์ที่ทำงานอยู่ใจกลางกรุงเทพหลังเกิดเหตุสึนามิเขาได้เดินทางมุ่งหน้าไปยังเขาหลักซึ่งที่นั่นเขาได้พบเพื่อนชาวเยอรมันผู้หนึ่งซึ่งได้สูญเสียภรรยาไปกับสึนามิทั้งคู่พาสเกลและเพื่อนได้ตระเวนไปยังวัดต่างๆเพื่อค้นหาศพในช่วงเวลานั้นพาสเกลได้ทำข่าวไปด้วยครับ So this was actually thinking back this was maybe one of the hardest time which really came very closeI was realizing, okay, I'm not only handling with figures and numbers of dead people, dead bodies, which was out of the internet or something like that. I was really dealing with human beings and really sad stories. So this was a moment I remember very well. I was just reporting on the phone out of Khao Lak live after I finished my life. My phone was ringing, and my mom was on the phone from Switzerland, and she was just like, "Are you okay?" I said, "Yeah, I'm okay. Why? I'm just doing my work." Yeah, I just heard you on the radio, and you sounded very bad. And I said, "How you mean this?" She said, "Like, yeah, you sounded too professional." And I said, "I was really like." First, I didn't understand what she was talking about. She said, "Look, I know you as your mom, and this is not what I want to hear from you. I want to hear really like how you feel, what you see there, and not you're not a machine working there." And I started crying when my mom told me this on the phone, and I was really like I was completely. knocked out for the rest of the day. I couldn't do another life anymore. But it helped me a lot. The next day, I really started like bringing in also more my own personality. And in the end, my boss also told me like, yeah, it was good because this is also like one part of like the listeners at home. They also understand that you as a journalist are in a way also part of it in a situation of like this. Nobody can handle this just like a reporting machine. ประเทศในยุโรปได้ให้ความช่วยเหลือมากมายกับประเทศผู้ประสบภัยสึนามิดังนั้นผมจึงไม่ปฏิเสธเมื่อพาสเกลชวนผมติดตามการตรวจสอบโครงการช่วยเหลือผู้ประสบภัยสึนามิของรัฐบาลสวิตเซอร์แลนด์ที่เกาะพระทองอำเภอคุระบุรีจังหวัดพังงา It's been very different than now. So just for the first, like, how is your life today? How is it like 5 years after the wave? หลังจากที่เจอกันมา5 ปีแล้วใช่ป่ะหลังจากสึนามิอ่ะตอนนี้พี่ดำรู้สึกยังไงบ้างมันมีอะไรเปลี่ยนแปลงไปบ้างหรือเปล่ามีเปลี่ยนแปลงเยอะการทำอาหารความรู้สึกของพี่ดำเป็นยังไงบ้างตอนออกเรือมาเนี่ยมันมีความรู้สึกว่าเฮ้ยจะกลัวสึนามิมาอีกหรือเปล่าหรือว่าเวลาออกเรือกลัวอะไรอีกไหมหรือว่าไม่กลัวอะไรละไม่กลัวแล้วฮะต่อทุกคืนเยอะมากเขาเดี๋ยวนี้มันการสื่อสารมันเร็วมันมีขอเตือนภัยแล้วก็โทรศัพท์เขาจะส่งเครื่องอะไรนั่นมาแล้วจะโทรอย่างนี้มันเครื่องมือมันทันอยู่เรื่อยบางทีโทรเช็คตรงเรื่องเนี้ยเขาจะให้โทรให้ He's not afraid because he went out every day and now He seems to be much more happy now than when I met him for the first time. I remember he was really like desperate. He didn't have boat anymore and. They somehow were struggling and trying to make their life. And the next year, when I came back, I remember also very well. We went out. He had a boat again. This boat already, which was donated by STC, by the Swiss government. And so
I did a story with him. We went out and we were fishing for jellyfish. การเดินทางครั้งนี้นำทีมโดยโทมัสวิสเลอร์เจ้าหน้าที่รัฐบาลสวิตเซอร์แลนด์ซึ่งเป็นผู้ดูแลโครงการช่วยเหลือและพัฒนาในภูมิภาคเอเชียตะวันออกเฉียงใต้ใช้รถจักรยานครับผมใช้รถจักรยานครับผมนี่ครับรถถีบเนี่ยนะครับผมรถถีบเนี่ยครับคันนี้ครับก็คือปั่นไปตั้งแต่ประมาณเนี่ยครับตั้งแต่เริ่มสอนเลยครับปั่นไปจันทร์ถึงศุกร์ทุกวันครับสวายมอเตอร์ไซค์ That's all the things Well it helps the teacher to move between here and the other schooland facilitates for that reason that he can have good efficiently the school attend the classes because on the other side there are also not so many children but still they are happy that they have a teacher there good yes thank you Thomas บอกผมครับว่าลักษณะการช่วยเหลือของรัฐบาลสวิตเซอร์แลนด์จะไม่พยายามไปดัดแปลงวิถีชีวิตดั้งเดิมของผู้คนแต่พยายามฟื้นฟูสิ่งที่มีอยู่แล้วและส่งเสริมให้สิ่งเหล่านั้นมีคุณภาพที่ดีขึ้นผมสงสัยครับว่าพาสคาลจะรายงานข่าวชิ้นนี้อย่างไร I'm always surprised that when I talk to somebody back home in Switzerland at some point we always start talking about tsunami because it's as a Swiss who has been living here foralmost 6 years everybody at a point asks have you been there when tsunami was hitting the coast and then it starts and then people always want to know how it was reporting about how they wanted it's still an issue in a way ช่วงของการฟื้นฟูหลังเหตุการณ์สึนามิหลายองค์กรทั้งในประเทศและต่างประเทศถาโถมเข้ามายังในพื้นที่ประสบภัยบางกลุ่มสร้างบ้านบางกลุ่มสร้างโรงเรียนบางกลุ่มเอาเงินมาแจกให้ฟรีๆในส่วนของรัฐบาลสวิตเซอร์แลนด์นั้นได้เข้ามาสร้างโรงเรียนหลายแห่งบนเกาะพระทองครับโรงเรียนที่เห็นอยู่นี่เดิมคือโรงเรียนทุ่งดาบ Since we completed the project here on Koh Phratong my function is that I do come here every couple of months to do regular monitoring see howThe infrastructure is being used and how it is being maintained, discuss common issues, problems, and so on. Right now, of course, this is 5 years after tsunami, which we commemorate, so there's a particular interest for many people among the Swiss public as well. We do go by the principle of building back better. So after a disaster, it is necessary that these infrastructures are built back better. They're also to be built back in a more disaster-resistant manner. และนี่คือตัวอย่างของโรงเรียนที่สร้างให้ดีกว่าเดิมตามแนวคิดของโทมัสช่วงหลังเกิดเหตุการณ์สึนามิที่ผมได้เดินทางในฐานะนักข่าวแล้วก็ไปศึกษาดูงานในต่างประเทศนะครับโดยเฉพาะในรัฐฮาวายในสหรัฐอเมริกาเนี่ยผมยังจำได้เลยว่าเราได้รายงานว่าโครงสร้างแบบนี้เนี่ยคือโครงสร้างที่จะทำให้ผู้ที่อาศัยอยู่ในพื้นที่สึนามิเนี่ยมีความปลอดภัยเป็นเรื่องน่าแปลกครับที่ไม่เพียงกี่ตึกเท่านั้นที่ผมสัมผัสมีโครงสร้างที่ปลอดภัยในลักษณะนี้ที่นี่เป็นโรงเรียนนะครับและถ้าหากมีการเตือนภัยนักเรียนและคนในพื้นที่เนี่ยสามารถที่จะอพยพขึ้นมาอยู่ด้านบนได้แล้วก็สามารถที่จะลี้ภัยจากสึนามิได้บ้านเหล่านี้ก็จะมีโครงสร้างในลักษณะเดียวกันไม่มีคำตอบฮะว่าทำไมรีสอร์ทต่างๆสถานที่ท่องเที่ยวต่างๆที่อยู่ติดชายหาดไม่ได้ใช้โครงสร้างแบบนี้อาจจะเป็นไปได้นะครับว่าเขาอาจจะคิดว่าถ้าหากคนลืมที่จะคิดถึงสึนามิธุรกิจอาจจะกลับมาดีเหมือนเดิมแต่ผมว่าการสร้างโครงสร้างที่ปลอดภัยในการอยู่อาศัยเนี่ยเป็นปัจจัยสำคัญอันหนึ่งเลยที่จะช่วยให้เราสามารถอยู่ร่วมกับสึนามิได้ตลอดไปครับ
Yes, one, the school is much safer. One obvious indication is that the classes, classrooms are on the first floor. So if you have a flash flood, like a tsunami, this acts like a shelter on the first floor. How do the Swiss people back home perceive your work? People in Switzerland love Thailand. There was a particular interest into what we do here, and also a big attention back home, and a good support, definitely. Are they being critical? Of course, and it's rightful to be critical. I think, like anyone, we have always lessons learned. We can improve our work. We are coming in after a disaster, have to act and react quick. Sometimes it's not so easy to understand the context and the socio-economic structure of a place like here. And in the same time, we're asked to provide an immediate support, and that occasionally has a conflict in its own. From what I heard, there's a lot of organizations. Some village, like Tungdak, have like 70 organizations coming in. Would that create a kind of difficulty as an organization to work within that kind of context? It is true that a lot of support came into Thailand as such after the tsunami, and it appears to be so that due to the fact that there were a number of organizations concentrating on a few places, that eventually coordination and the load or pressure onto the community was fairly substantial at the time. That's we have seen similar situations also here. That's correct. สำหรับหน่วยงานพัฒนาการรู้จักเวลาที่จะถอนตัวออกมีความสำคัญพอๆกับการรู้จักเวลาที่จะเข้าไปช่วยเหลือ The most satisfactory thing for my work is also the opportunity to have a sort of an intercultural exchange. It's sometimes that I get to a new country and I come for work and I leave friends behind, and that's the most rewarding personally. โทมัสยังคงเดินหน้าตรวจสอบความคืบหน้าที่นี่ทั้งที่โครงการของสวิตเซอร์แลนด์ได้เสร็จสิ้นไปตั้งแต่ปลายปี2549 I was working in Pakistan. We all have a certain image about and I was working up in the Taliban area. You have a certain image on the people there and the religion and everything, and working there makes you realizing that they are just as much people like you and me, and that's nice and good to know. And in turn, they hopefully remember someone as saying, okay, all the whatever Westerners are like that, but I met someone who is different, and that's rewarding. Overall, it was a success. It was good to see that I was not wrong reporting over the years on what the Swiss STC is doing. In the end, I think they did their job as good as they could. But on the other hand, this is also, in the same time, this is the disappointing part of the whole story, which actually disappoints me personally. Also, like, to see that, like this guy Olivier said, 90% of the work and organizations who come, they
they don't listen to people, and they do just the work to, in the end, to have it done and to find a reason to exist and to make money. And so this is what you can see in many ways on the island. I mean, if you take an example of a small village where over 70 NGOs show up and want to do something, it's quite clear that and in the end that people are living there and somehow, in a way, maybe after 5 years, finding back to normal life. จากเกาะพระทองผมได้เดินทางไปเกาะภูเก็ตเพราะได้ยินมาว่ามีปัญหาเรื่องที่ดินที่เกิดขึ้นที่ตำบลโคกกลอยซึ่งอยู่ตรงข้ามกับเกาะภูเก็ตไม่น่าเชื่อนะครับว่าแรงสะเทือนของคลื่นยักษ์ยังคงส่งผลต่อประชาชนจนถึงทุกวันนี้อบต.โคกกลอยได้พยายามที่จะพัฒนาถนนเส้นนี้ให้เกิดประโยชน์สูงสุดโดยจะทำให้เป็นพื้นที่ท่องเที่ยวและเส้นทางสัญจรของชาวประมงพื้นบ้านแต่เจ้าของโฉนดที่ดินซึ่งอยู่ติดกับถนนเส้นนี้ได้เข้าแจ้งความกับตำรวจโดยมีสมาชิกอบต.โคกกลอยจำนวน11คนเป็นจำเลยในข้อหาบุกรุกซึ่งอบต.โคกกลอยยืนยันครับว่าถนนเส้นนี้ที่ติดกับริมหาดเป็นพื้นที่สาธารณะหลังเกิดเหตุสึนามิที่ดินที่ติดกับชายหาดโคกลอยซึ่งเป็นที่ดินริมทะเลขายดีเป็นเทน้ำเทท่าโครงการก่อสร้างรีสอร์ทขนาดใหญ่ได้ผุดขึ้นมาตลอดหน้าอ่าวที่มีความยาวประมาณ4กิโลเมตรทำให้ปัจจุบันทางเข้าออกของชาวประมงพื้นบ้านในแถบนั้นลดลงอย่างน่าตกใจชาวบ้านเหลือซอยเล็กๆที่จะเข้าสู่หน้าหาดอยู่เพียง4ซอยชาวบ้านเขาปีลายเป็นชาวมุสลิมครับว่ากันว่าพวกเขาได้อพยพมาอยู่ที่นี่เมื่อ200กว่าปีที่แล้วผมได้เข้าไปดูหลักฐานจากกูโบหรือที่ฝังศพของชาวมุสลิมทำให้ผมเกิดความมั่นใจครับว่าอย่างน้อยพวกเขาน่าจะอยู่ที่นี่มา 2-3 ชั่วอายุคนแล้วชาวมุสลิมแถบนี้เป็นชาวประมงดั้งเดิมสังเกตจากการสร้างเรือดูได้ครับเรือลักษณะนี้เรียกว่าเรือมัดพบได้ตามแถบชายฝั่งอันดามันเป็นเรือที่สร้างมาจากต้นไม้ต้นเดียวคล่องแคล่วในพื้นที่ที่มีโขดหินเป็นเทคโนโลยีของคนโบราณสำหรับชาวประมงเส้นทางเข้าออกทะเลเป็นทุกสิ่งทุกอย่างในเช้าวันที่26ธันวาคม2547คลื่นยักษ์ได้ซัดเข้ามายังชายฝั่งของหมู่บ้านเขาพิลายครับถึงแม้จะไม่มีใครเสียชีวิตแต่สิ่งที่เกิดขึ้นก็คือคลื่นยักษ์ได้ซัดแนวกำแพงให้พังทลายลงแนวกำแพงสำคัญมากครับเพราะเดิมกำแพงเป็นตัวบ่งบอกว่าตรงไหนเป็นพื้นที่ส่วนบุคคลและตรงไหนเป็นพื้นที่สาธารณะเอ๊ะถ้าเกิดปิดตรงโน้นตรงนี้เราเข้าทางอื่นได้ไหมไม่มีแล้วพื้นที่ของเขา200กว่าไร่ไม่มีที่มาแล้วแล้วก็แนวโฉนดนี่ถึงหินเลยนะอยู่บนแนวโขดหินเลยไปดูได้ไปดูกันไหมได้อยู่ที่บนโขดหินเลยไม่ขยับให้เลยนี่คือแนวที่ชาวบ้านใช้จอดเรือหน้ามรสุมคนหน้ามรสุมต้องเอาเรือพวกนี้ขึ้นไปไว้เก็บหน้าเหมือนที่เก็บอยู่เมื่อกี้ลำนั้นนะลำที่เก็บอยู่ก็คือตอนนี้เขาไม่ได้ออกทะเลเนี่ยรูปเรือนี่คือซ่อมเลยนะซ่อมจากเหตุจากเกิดสึนามิที่จำเป็นต้องซ่อมนี่คือรูปสำเรือสมัยเก่าที่เขาเรียกว่าเรือมาดคือใช้ไม้ขุดตั้งต้นตอนขุดมาใหม่ๆมันเป็นไม้ชิ้นเดียวตั้งแต่เนี้ยยาวไปถึงโน้นสังเกตโดนยังเป็นไม้ชิ้นเดียวอยู่นี่โดนสึนามิโดนสึนามิทั้งหมดมีรูปภาพตอนที่ซ่อมเรือนี้ก็ผมก็เก็บไว้เยอะที่บ้านตอนสึนามิเรือก็นู้นน่ะอยู่แนวขุดหินนั่นหมดแล้วก็ได้ลักษณะเรือแบบนี้คือเรือที่ปู่ย่าตายายใช้ไหมใช่เอามาผมจะเก็บไว้ที่นี่หมดน้ำทะเลก็ขึ้นอยู่กับมันแต่ถ้าเกิดเขากั้นตรงนั้นมันก็ไม่มีผลกับตรงนี้ดิมีไหมคือมันเขาจะเอาตรงนี้หมดเลยเอาต้องเอาเพราะว่าที่เขาต้องการจะให้มันใช่มันเหมือนคล้ายๆตรงเขาหลักเนาะตรงนี้เหมือนในมุมนั้นเลยเคยไปปะเคยไปผมเคยไปอยู่นี่เคยไปอยู่นั่นแหละอยู่เขาเรียกบางเนียงแสดงว่าตรงนี้มันเป็นมุมที่ถ้าดูจะเห็นเลยว่ามันเป็นมุมถ้าคนคิดจะสร้างรีสอร์ทเนี่ยมันสวยสวยสวยเป็นอ่าวเป็นอะไรเงี้ยแต่สำหรับชาวบ้านแล้วมันเป็นชีวิตเลือดเนื้อเพราะว่าตรงนี้ฟังไม่หมดคือแนวกำแพงยาวไปตลอดจากที่เห็นนั่นยาวไปนู่น
ที่เมื่อพอมีกำแพงนี่เมื่อก่อนกำแพงเตะแค่นี้เองไม่ช่วงหัวครับมือไม่ถึงช่วงหายไปนี่ซึนามิใช่ทำทันไปซึนามิตบหายไปพอหายไปเป็นมุ้งไหมนี่เป็นบทที่เห็นอยู่นี่เป็นบ่อน้ำที่อยู่ใกล้ๆกับบริเวณจอดเรือของชาวบ้านที่เขาปิลายกี่อายุเท่าไหร่นะท่านเนี่ยพี่ผมอันนี้นะบางเรียนผมเป็น65ปีแล้วเกิดมาก็มีอยู่แล้วครับมีพื้นที่ในบริเวณบ่อนี่เป็นของใครก็อยู่ในโฉนดกรรมสิทธิ์ของเขาแสดงว่าบ่อของเราก็หายไปด้วยหายไปครับท้ายที่สุดผมก็ได้เดินมาถึงหมุดหลักเขตที่สร้างปัญหาสิ่งที่ชาวบ้านกังวลอย่างยิ่งก็คือถ้าหากเล็งจากหมุดนี้ไปยังหมุดตัวถัดไปทางด้านเหนือจะเห็นได้ชัดครับว่าพิกัดของโฉนดแปลงนี้ปิดหน้าหาดซึ่งเป็นทางเข้าออกทางทะเลของชาวบ้านพอรู้ว่านักข่าวจะเข้ามาชาวบ้านก็พากันมารวมตัวที่แนวกำแพงครับพวกเขาไม่สามารถทำอะไรได้มากนักนอกจากขุดแล้วก็ขุดเพื่อชี้ให้ผมเห็นว่าแนวกำแพงที่เขาพูดถึงนั้นมีอยู่จริงย้ายเขาเคยพูดแล้วเคยพูดมาแบบว่าให้ต่อรองมาถึงว่าเขาจะให้ย้ายไปอยู่ตรงนู้นน่ะอยู่ระหว่างโฉนดเขาเสนอมาแต่เรารับไม่ได้ไงคือมันเขาจะเอาตรงนี้หมดเลยเอาต้องเอาความหมายของการย้ายเรือไปอยู่ในพื้นที่ระหว่างโฉนดก็คือชาวบ้านจะต้องนำเรือเข้าไปอยู่ในพื้นที่ที่คล้ายๆกับซอยซึ่งเป็นที่ว่างระหว่างโฉนดสองแปลงชาวบ้านทำให้ผมดูครับว่าถ้าหากต้องย้ายไปตรงนั้นจริงเพียงแค่เวลาที่ชาวบ้านเอาเรือเข้ามาซ่อมหรือเอาเรือเข้ามาหลบมรสุมก็ดูจะเป็นเรื่องที่ยากเย็นพอสมควรครับพื้นที่ระหว่างโฉนดหรือซอยแคบมากความกว้างไม่เกิน5เมตรเรียกว่าถ้าหากรถกระบะ2คันจะสวนกันก็ต้องขับด้วยความระมัดระวังเป็นเรื่องที่น่าแปลกครับที่พื้นที่ที่ได้รับผลกระทบไม่ได้จำกัดเฉพาะพื้นที่ที่โดนสึนามิเท่านั้นผมได้เดินทางไปยังเกาะยาวในอำเภอเกาะยาวจังหวัดพังงาการที่เกาะไม่โดนคลื่นสึนามินี่แหละครับทำให้พื้นที่ของเกาะกลายเป็นพื้นที่ที่มีปัญหาเรือลำนี้เป็นเรือขนาดเล็กนะครับแล้วก็มีการขนทุกสิ่งทุกอย่างเพื่อไปยังเกาะยาวนะครับเรือลำเล็กๆลำเดียวนี่บรรจุคนถึง10กว่าคนแล้วก็มีอาหารนะครับสิ่งจำเป็นที่จะใช้บนเกาะมาด้วยนะครับความกังวลของคนในพื้นที่เนี่ยก็คือว่าถ้าหากว่าธุรกิจท่องเที่ยวอย่างที่เห็นอยู่ด้านโน้นนะครับเกิดขึ้นมาเต็มพื้นที่เนี่ยพวกเขาจะสามารถทำมาหากินต่อได้หรือไม่ลองดูสิฮะทางโน้นเนี่ยจะเห็นชัดเลยว่ามีแนวของโรงแรมอยู่ตลอดนะครับชาวบ้านที่อยู่ตรงนี้เนี่ยส่วนใหญ่จะใช้เรือขนาดเล็กแล้วก็ออกทำมาหากินทุกเช้าเป็นลักษณะเศรษฐกิจในลักษณะพึ่งตนเองหลายคนกำลังกังวลครับดูตัวอย่างนะฮะเรือของชาวประมงท้องถิ่นเนี่ยพวกเขาจะสามารถทำมาหากินต่อได้หรือไม่ผมมองออกไปนะครับแล้วก็เริ่มเข้าใจถึงความกังวลของพวกเขาชาวบ้านเกาะยาวส่วนใหญ่เป็นชาวมุสลิมมีเศรษฐกิจเป็นของตัวเองส่วนใหญ่ประกอบอาชีพประมงและเกษตรกรรมถ้าดูจากสภาพภูมิศาสตร์แล้วเราจะเห็นครับว่าในบริเวณเกาะแก่งทั้งหมดเกาะยาวดูจะเป็นพื้นที่ที่ปลอดภัยจากคลื่นสึนามิมากที่สุดนอกจากจะปลอดภัยแล้วความสวยงามและความเป็นธรรมชาติของเกาะยาวได้กลายเป็นสิ่งที่ดึงดูดให้คนนอกเข้ามาลงทุนผมได้พบกับกลุ่มชาวบ้านที่คัดค้านโครงการก่อสร้างท่าเรือมารีน่า
บนหาดคลองสนแห่งนี้เมื่อประมาณ2ปีที่แล้วเนี่ยชาวบ้านได้มาตั้งเป็นเหมือนแคมป์นะครับรึงพื้นที่หาดอยู่ถึง4เดือนเพื่อป้องกันการลำเลียงอุปกรณ์ก่อสร้างเรื่องนี้เป็นข่าวระดับประเทศนะครับแต่ทุกวันนี้เนี่ยปัญหาของพวกเขาก็ยังไม่จบนะครับถ้าได้พานมารีน่าสร้างก็ลูกหลานต่อไปจะอยู่ยังไงเราก็ไม่สร้างคำว่าอยู่ยังไงมันหมายความว่าไงก็น่าจะได้ จะได้มาอยู่มันน่าจะสบายนะผมมองปัญหานะว่าความเจริญเนี่ยใจทุกคนก็อยากมีอยากเห็นนะความเจริญแต่อยากมองว่าความเจริญแบบน้อยแต่ไม่กระทบกับสิ่งแวดล้อมหรือกระทบกับวัฒนธรรมชีวิตของชาวบ้านเนี่ยนะครับถ้ามีการที่ว่าไม่กระทบหรือว่าไม่มีผลให้กับชาวบ้านเนี่ยผมคิดว่าชาวบ้านคงรับได้นะถ้ามีการกระทบการดำรงชีวิตนะสิ่งแวดล้อมธรรมก็ดีแล้วก็ทรัพยากรของชาติก็ดีเนี่ยผมคิดว่าชาวบ้านจุดนี้คงรับไม่ได้ซึ่งเรียกว่าสร้างผ่านสมานีหน้านี้ขึ้นคือว่าชาวบ้านที่ไม่รวยทำมาหากินตรงไหนเพราะว่าเขาขุดในเอานี่เขาขุดติดทำเป็นประโยชน์มันประมาณ80ลำที่ว่าในโครงการของเขาเท่าที่ผมฟังดูแล้วประเด็นที่สร้างความกังวลกับชาวบ้านมากที่สุดก็คือความไว้วางใจพวกเขามีความรู้สึกครับว่าธุรกิจที่เข้ามาลงทุนในเกาะของเขานั้นไว้วางใจไม่ได้ตรงนี้แต่เดิมเป็นพื้นที่มันจะเป็นอะไรออกมาจากตรงนี้ครับเป็นคลองน้ำครับในน้ำใช้ได้ตลอดเลยมันเป็นจะรูปนั้นน้ำเราจะเอาไปไหนชาวบ้านเล่าให้ผมฟังนะครับว่าก่อนหน้านี้ทรายที่เห็นในตรงนี้เนี่ยเป็นทรายสีขาวแล้วปัจจุบันเนี่ยเขาเริ่มเห็นความเปลี่ยนแปลงทรายเป็นลักษณะเหมือนทรายถนนลูกรังนะครับที่เราเห็นอยู่บนถนนแดงในเมืองแล้วแต่เดิมตรงนี้เนี่ยเป็นโขดหินและพอมาตรงนี้เราจะเห็นตะกอนปริมาณมากเลยนะครับเดี๋ยวผมจะลองถามดูว่าตะกอนเหล่านี้นี่มีมาแต่เดิมหรือว่ามันเพิ่งเกิดขึ้นยังไงฮะเพิ่งเกิดขึ้นครับเพิ่งเกิดขึ้นเมื่อก็ทําลายปลาสังวันข้างบนนี้ขอพาแม็กโครไปขุดปลาต้นน้ําของพวกเรามันจะเป็นเหมือนบ่อครับเป็นเหมือนบ่อเป็นวังหน้าคอผีมันยังอยู่บ่อน้ําที่กลับกลายเป็นเพียงบ่อทรายไม่เหลือร่องรอยของบ่อน้ําที่ไว้กินไว้ใช้เดิมคงมีลักษณะเดียวกับที่ผมได้เห็นที่หมู่บ้านเขาพิลายจะเห็นได้นะครับว่าพื้นที่แถวนี้เนี่ยเดิมมีความชื้นสูงเพราะเราเห็นมอสขึ้นอยู่ทั่วไปหินลักษณะนี้เป็นหินลักษณะมนแสดงให้เห็นว่าครั้งหนึ่งสายน้ำเคยไหลผ่านแต่ทุกวันนี้ผมมานั่งอยู่บนทรายลักษณะแบบนี้ชาวบ้านไม่ต้องบอกผมก็ได้ผมมั่นใจว่าทรายเหล่านี้เนี่ยเป็นทรายที่มาจากถนนที่เห็นอยู่นี่เป็นอุโมงค์ระบายน้ำของชุมชนที่สร้างอยู่ใต้ถนนถนนเส้นสาธารณะข้างบนนี้เป็นถนนที่ชาวบ้านตัดสินใจจะสร้างเพื่อการเดินทางนะครับจะเห็นว่าสิ่งที่ชุมชนตัดสินใจสร้างขึ้นมาเนี่ยจะคำนึงถึงสภาพแวดล้อมซึ่งตรงนี้ก็คือลำธารที่ไหลผ่านบริเวณนี้แต่พอเป็นบุคคลข้างนอกเข้ามาเนี่ยไม่ว่าจะด้วยความตั้งใจหรือไม่ตั้งใจเนี่ยลืมนึกถึงข้อเท็จจริงในการอยู่รอดของประชาชนแล้วก็ได้ถมทานน้ำข้อทำถนนแหละข้อไม่ทำโถวงไฮไม่ใส่หลุกต่อไฮข้อปิดเลยถ้าไม่น้ำข้างใต้แห้งหมดคือใช้เงื่อนไขอย่างเงี้ยที่เอกชนห้ามเข้าห้ามบุกรุกด้วยความสงสัยว่าป่าต้นน้ำของตนเองได้ถูกทำลายไปแล้วหรือไม่ชาวบ้านและ NGO จึงได้รวมตัวกันตัดสินใจเดินผ่านพื้นที่ของเอกชนขึ้นไปครับซึ่งในที่สุดชาวบ้าน15คนและ NGO อีก2คนได้ถูกเจ้าของพื้นที่เอกชนฟ้องร้องในข้อหาลักลอบบุกรุกและทำลายทรัพย์สินทุกวันนี้คดีก็ยังไม่สิ้นสุดครับก่อนเกิดสึนามินะครับพื้นที่ด้านทิศตะวันตกของเกาะภูเก็ตเนี่ยเป็นที่ที่ได้รับความสนใจเพราะว่าติดกับทะเลอันดามันนะครับแต่พอหลังเหตุการณ์สึนามิเกิดขึ้นเนี่ยพื้นที่ด้านตะวันออกซึ่งเป็นส่วนหนึ่งเนี่ยทางตะวันออกของเกาะภูเก็ตก็คือเกาะยาวเนี่ยเริ่มได้รับความสนใจขึ้นมาเพราะว่าผลกระทบจากสึนามิทางด้านทิศตะวันตกเนี่ยทำให้การลงทุน
ย้ายตัวมาจากทิศตะวันตกสู่ทิศตะวันออกจึงจะเห็นได้ว่าที่เกาะยาวเนี่ยจึงกลายเป็นที่มุ่งหมายของธุรกิจการท่องเที่ยวท่าเรือมารีน่าแล้วก็การพัฒนาของอุตสาหกรรมท่องเที่ยวในรูปแบบต่างๆครับสรายุทธบุญชูช่วย NGO สายอนุรักษ์ที่ผันตัวมาทำงานร้อนอยู่บนเกาะยาวสรายุทธเป็นหนึ่งใน NGO ที่ถูกฟ้องตอนเกิดสึนามิใหม่ๆก็มีการคิดคุยกันนะว่าระหว่างคนทำงานหรือว่าชาวบ้านหรือว่านักวิชาการในจังหวัดภูเก็ตตอนแรกเราก็คิดว่าจะแปลวิกฤตให้เป็นโอกาสนะหลังสึนามิเนี่ยพื้นที่ชายฝั่งทางฝั่งโน้นมันได้รับผลกระทบเยอะการท่องเที่ยวของจังหวัดภูเก็ตเนี่ยก็เริ่มที่จะมาบูมนะครับมาบูมของฝั่งตะวันออกของจังหวัดภูเก็ตที่ดินก็จะถูกกว้านซื้อแล้วก็ขึ้นเป็นรีสอร์ทโรงแรมก็มีหลายพื้นที่ที่จะมีการก่อสร้างโครงการมารีน่าที่จะให้บริการกับลูกค้าเมื่อก่อนถ้าเราคิดจะสร้างบ้านเนี่ยเราก็ได้อยากได้แค่ถนนไฟฟ้าประปาตอนนี้ก็ต้องมีท่าเรือยอทอย่างเช่นที่เกาะยาวเนี่ยเห็นชัดนี่คุณสรายุทธกำลังคิดแทนชุมชนผมว่าไม่นะอันนี้เราจะให้ได้แค่เครื่องมือแล้วก็คำปรึกษาถ้าเราคิดเองเนี่ยผมเชื่อว่าถ้า NGO คิดนะครับการต่อสู้ 4-5 ปีที่ผ่านมาเนี่ยจบไปแล้วมันเราไม่มีศักยภาพส่วนหนึ่งเราเป็นคนนอกพื้นที่ไม่ได้เป็นลูกเป็นหลานเขาเข้ามาอยู่คนเดียวผมว่าถ้าเขาเข้าใจอย่างท่องแท้เขาคิดเองเป็นระบบเขาเชื่อมประเด็นได้อันนี้ไม่มี NGO ก็ไม่ใช่เรื่องแปลกนอกจาก NGO แล้วผมยังได้พบกับทนายแสงชัยรัตนเสรีวงศ์ในการประชุมชาวบ้านเพื่อเตรียมพร้อมจะขึ้นศาลกลัวไม่แล้วความตายให้มีใครมาห้ามให้เป็นกลัวอย่ามาถึงกับมันต้องตายนะซึ่งกลัวกับมันตายนะทุกครั้งที่มีความขัดแย้งระหว่างชุมชนดั้งเดิมกับคนใหม่ที่เข้ามาไม่ว่าจะเป็นทุนธุรกิจหรือโครงการของรัฐเนี่ยมักมีคำกล่าวว่าน่าจะมีการถอยกันคนละก้าวเพื่อให้เกิดความสมานฉันท์และความปรองดองแต่หลายครั้งครับชุมชนก็ถามว่าเนื่องจากเขายืนอยู่ดีๆและไม่ได้ก้าวไปไหนทำไมทุกครั้งที่มีคนลุกคืบเข้ามาเขาถึงจะต้องถอยด้วยแล้วพวกคุณมีสิทธิ์อะไรไปต่อต้านคัดค้านใช่ไหมพวกคุณมีสิทธิ์อะไรไปคัดค้านเขาจะไปบอกเขาว่าเอกสารสิทธิ์หน้าที่คุณหรือเปล่าแสงชัยครับรัตนเสรีวงศ์ครับก็ทำงานเป็นทนายความนะครับคือจริงๆตัวสึนามิเองคงไม่ใช่ตัวปัญหาปรากฏว่าคลื่นสึนามิคราวนี้ผมพบว่ามันได้ซัดเอาปัญหาที่เคยหมักหมมกันเป็นเวลานานของสังคมไทยบ้านเราเนี่ยขึ้นมามากก็คือหลังสึนามิเนี่ยจะเกิดกระบวนการอย่างนี้เลยครับว่าจะไปพบว่าที่ดินที่ชุมชนต่างๆเหล่านี้เนี่ยเขาตั้งอยู่มันกลายไปเป็นเอกสารสิทธิ์ของนายทุนขนาดใหญ่หรือบริษัทซึ่งไม่ได้เกี่ยวอะไรเลยกับพื้นที่เป็นบริษัทที่กรุงเทพได้ซ้ำไปชาวบ้านก็ไม่รู้จะทำยังไงเพราะว่าอย่าว่าแต่จะมีความรู้ทางกฎหมายที่จะไปโต้เถียงกับเขาเลยครับว่าเอกสารสิทธิ์เหล่านี้มันไม่ถูกต้องนะออกมาในพื้นที่ต้องห้ามซึ่งออกไม่ได้อย่างเงี้ยไม่ทราบหรอกครับหนทางเดียวก็ต้องไปขอความช่วยเหลือจากบรรดาผู้หวังดีที่เข้ามาช่วยเหลือทางกฎหมายแต่ปรากฏว่าผลการดำเนินคดีแล้วทั้งหมดเลยนะฮะต้องเรียกว่าทั้งหมดกลายเป็นว่าต้องเป็นฝ่ายแพ้คดีมันไปติดข้อขัดข้องในการมองประเด็นหรือว่าในเชิงเทคนิคยังไงฮะก็เห็นคนเก่งๆทั้งนั้นลงไปผมไม่แน่ใจว่าที่ลงไปทำงานกันเนี่ยคือขออนุญาตวิพากษ์วิจารณ์กันแบบตรงๆเพราะผมก็ไม่รู้จะพูดอ้อมค้อมยังไงทำเนี่ยเป้าหมายของงานที่ทำอยู่ที่ชุมชนชาวบ้านหรืออยู่ที่ตัวโครงการของตัวเองมากกว่ากันผมเชื่อว่าตรงนี้เนี่ยเป็นปัญหาเบื้องต้นผมยกตัวอย่างผู้ทำงานด้านคดีความด้านกฎหมายมีความรู้สึกว่าอยากจะเคลียร์คดีต่างๆเหล่านี้เนี่ยให้มันจบได้อย่างรวดเร็วอันนี้เป็นความคิดเบื้องต้นประการหนึ่งซึ่งมันเกิดขึ้นอีกอย่างหนึ่งก็คือไม่ค่อยรู้สึกเท่าไหร่ว่าผลของชุมชนนั้นมันสำคัญเห็นแต่ผลแต่ลูกความหรือตัวจำเลยเฉพาะเรื่องเป็นสำคัญ
ก็ดูเบื้องต้นโอ้โหเอกสารที่เราจะต้องไปต่อสู้ด้วยเราหาหลักฐานไม่เจอแล้วครับว่าจะไปอ้างยังไงว่าเอกสารเนี่ยมันไม่ชอบด้วยกฎหมายนะการสืบค้นในเชิงประวัติศาสตร์ชุมชนอะไรอย่างนี้ก็ไม่มีเมื่อไม่มีก็ไปยอมรับคิดเหมือนกับข้าราชการแหละครับถือเอาเอกสารเป็นความถูกต้องตรงนี้มันสร้างความหวั่นไหวให้กับชาวบ้านเพราะขึ้นศาลทีคดีอาญาก็ไม่เหมือนคดีแพ่งนะครับก็ไปในฐานะเป็นจำเลยผู้ถูกกล่าวหาต้องไปประกันตัวไม่ประกันตัวก็ถูกคุมขังแล้วครับถ้าแพ้คดีขึ้นมาก็ต้องติดคุกกันอีกนะกลายเป็นเครื่องมือสำคัญที่ชาวบ้านถูกกดดันมากว่าถ้าคุณเสี่ยงสู้คดีโอกาสติดคุกคุณสูงเพราะฉะนั้นเหตุผลที่เขาบอกก็คือว่าอย่างนั้นก็หาทางออกที่ดีที่สุดให้แก่ชาวบ้านโดยทำให้คดีอาญามันจบไปซะและผลทางคดีแพ่งก็เจรจากันได้ง่ายขึ้นด้วยก็โดยการที่ชาวบ้านนี่แหละครับก็ควรจะยอมรับการประนีประนอมบางส่วนก็ปรากฏว่าชาวบ้านก็ไปได้บ้านกันคนละหลังคนละหลังแต่ว่าความเป็นชุมชนตรงนั้นมันหายไปแล้วนะครับก็สภาพอย่างนี้แหละครับที่นักกฎหมายส่วนหนึ่งที่ไม่เข้าใจว่าภารกิจที่ควรจะทำอันดับแรกคือรักษาความเป็นชุมชนต่อให้เป็นชุมชนที่แพ้คดีผมก็คิดว่าเขามีเหตุผลที่เขาจะอยู่ด้วยความเป็นชุมชนแล้วถึงเวลานั้นเราก็ดูไปแล้วกันว่าถ้ามันอยู่ในสภาพอย่างนั้นจริงๆรัฐจะไม่รับผิดชอบกับวิถีชีวิตของคนในชุมชนอย่างนี้หรือซึ่งผมไม่เชื่อว่ารัฐในยุคสมัยใหม่ของเรานี่มันจะมีใครที่สามารถจะละเลยปัญหาอย่างนี้ได้คนอีกกลุ่มนึงที่อยู่ในพื้นที่ประสบภัยและได้รับผลกระทบอย่างหนักจากเหตุการณ์สึนามิคือคนพม่านอกจากจะไม่มีใครรู้ว่าพม่าตายกันไปเท่าไหร่คนพม่ายังตกเป็นจำเลยทางสังคมว่าหลังเหตุการณ์สึนามิคนพม่าได้เข้ามาขโมยและก่ออาชญากรรมต่างๆในพื้นที่รู้ดีสุนามิอาจารย์รู้นะสักชาวเย็นนี่มาพิเรศใช่ไหมอาจารย์รู้นะสักชี้เย็นนี่เรามาบอกอาจารย์รู้ดีดีอะเลือดมาเรียอาจารย์รู้ฟงเสร็จแล้วอะไรสุดแล้วอาจารย์รู้นี่เราดีมาดูแค่ไหนมีอะไรชี้เลยอาจารย์รู้เกษียณแม่นี่นะพ่อเนาะดีประมาณเลือดมาดูข้าเดินนี่เนี่ยเราจำรู้อาจารย์รู้สมชาบีรู้อาจารย์รู้ดีตรงเจตเย็นตรงเจเย็นนี่เรามาอาจารย์รู้ดีสังขารนี่รู้อาจารย์รู้ปังก้ามาทำแล้วอะไรดีปังก้ากันนี่มาอาจารย์รู้ที่สิ่งที่อยู่ยอดเด็ดใช่ไหมอาจารย์รู้ดีตรงเจตเย็นนี่เราอาจารย์รู้ยอดมาเลยကျွန်တော်အဆက်အသွယ်လုပ်ခဲ့တဲ့ကျွန်တော်ဒီတကောပါဒီဒီဆွေတော့ကျွန်တော်ရောက်တယ်ရောက်တဲ့ချိန်မှာကျွန်တော်တို့ဒီအလုပ်သမားတွေအနေနဲ့အဲ့ချိန်မှာတော်တော်လေးကိုကြောက်လန့်ပြီးတော့ကျွန်တော်တို့ဒီတောင်းရင်တည်းမှာပုန်းနေတာပေါ့အဲ့ချိန်မှာပဲကျွန်တော်ရောက်ပြီးကျွန်တော်မရောက်ခင်လေးမှာပဲကျွန်တော်တို့ထိုင်းအစိုးရအာဏာပိုင်အနေနဲ့ကျွန်တော်တို့ဗမာအလုပ်သမားတွေကိုဖမ်းပြီးတော့ကျွန်တော်ဗမာပြည်ပြန်ပို့တဲ့အချိန်လေးဖြစ်နေပါတယ်အဲ့ဒါကတော့ဟိုပါပေါ့နော်ကျွန်တော်မြင်လာတော့နှစ်ခုပေါ့အချို့ကျတော့လည်းဒီဟို negative way မြင်လာလည်းရှိတယ်ဒါတချို့ကျတော့လည်းကျွန်တော်တို့အနေနဲ့မြင်လာတော့ဒီ positive ပေါ့အချို့အဲ့လိုမျိုးလှုပ်တဲ့အချိန်မှာဥပမာအဖြစ်ကျွန်တော်တို့ဗမာအလုပ်သမားတွေကထိုင်းလူမျိုးတွေရှိတာပစ္စည်းတွေလူတယ်ခိုးပါတယ်ဆိုပြီးတော့ကျွန်တော်တို့ထောင်ချတာရှိတယ်ဆိုတော့ကျွန်တော်တို့အဲ့အမှုလည်းကျွန်တော်တို့အဖွဲ့အစည်းတွေအနေနဲ့ကျွန်တော်တို့လွတ်မြောက်အောင်လုပ်ခဲ့ပါတယ်တခြားကျွန်တော်တို့အနေနဲ့ဒီမှာလည်းထိုင်းတချို့ထိုင်းလူမျိုးတွေကိုလည်းကျွန်တော်အနေနဲ့ဟိုကျေးဇူးတင်စရာရှိပါတယ်တချို့ထိုင်းလူမျိုးတွေကဟိုဗမာတွေဒီလောက်ဒုက္ခဖြစ်ရတော့မှပဲဖမ်းတယ်ဟိုသူတို့ဗမာပြည်ပြန်ဖို့တယ်အကူအညီများတဲ့ပြင်ဒါကြောင့်မလို့တချို့ထိုင်းလူမျိုးတွေရဲ့ကျွန်တော်တို့ဒီဟိုကိုရင်းစာတဲ့တရားတွေဟိုရခဲ့တာမျိုးတွေလည်းကျွန်တော်အနေနဲ့ကြုံခဲ့ရပါတယ်ที่ศูนย์การเรียนชั่วคราวทุ่งขมิ้นมุ้ยที่การศึกษาเพื่อการพัฒนานะครับมีการเรียนการสอนเด็กพม่าเกี่ยวกับการเต้นระบำนะครับประจำวัฒนธรรมพม่าผมได้คุยกับครูผู้ฝึกสอนเด็กเหล่านี้เป็นเด็กที่ได้รับผลกระทบจากสึนามิครูอาสามาจากเชียงใหม่นะครับแล้วเธอบอกว่านอกจากการเรียนที่ทำให้รู้เกี่ยวกับวัฒนธรรมของตัวเองแล้วเนี่ยการเต้นระบำยังเป็นการบำบัดและเยียวยาให้กับเด็กๆที่ได้รับผลกระทบจากสึนามิด้วยครับI'm sorry.
ดมาขอบ่เนาะแต่มีอารมณ์ญี่ปุ่นနိုင်ငံนะဖြစ်နေတဲ့အတွက်မြန်မာနိုင်ငံအတွက်ဒီကိုလူငယ်ဘဝရောက်လာတဲ့အချိန်မှာမြန်မာမှာရှိနေတဲ့မြန်မာရည်ကြီးမှုအကောက်ကိုလူငယ်တွေအကတင်ကြပေးရတဲ့အချိန်မှာစိတ်ထဲမှာဘူးမလဲကိုယ့်ရဲ့ဒီသူတို့ခုတင်ပေးနေရတဲ့ကလေးတွေမှာဒီဘက်မှာရှိနေတဲ့ဆူနာမီတောင်ခံထားရတဲ့ကလေးတွေဖြစ်တယ်သူတို့တွေအရန်စိတ်အားငယ်နေကြတယ်ပေါ့နော်အဲဒီလိုလူသားဒီလိုကလေးမျိုးတွေမှာပို့ပြီးလာတင်ပေးရတဲ့အတွက်အရန်ဟိုစိတ်ထဲမှာပို့ပြီးပီတိဖြစ်နေရဘာဖြစ်လို့လဲဆိုတော့သူတို့လေးတွေကသူတို့မှာအပျော်ရွှင်ဆိုတာမရှိဘူးဒီမြန်မာအကောက်ကိုကရတယ်သူတို့တွေအကုန်လုံးကလည်းမြန်မာပြည်မှာမနေရပါနဲ့ဒီလိုနိုင်ငံတခြားမှာလာနေရတယ်ဆိုပေမဲ့တမိလာတင်ပေးတဲ့အကောက်ကိုကလေးတစ်စားနဲ့ပေါ့နော်လာပြီးတော့ကကြတယ်ဒီစားလေးလိုက်လာတယ်ဒီယူတစ်စိုက်လေးဒီပြောထားတဲ့အကအတိုင်းပဲသေးသေးချာချာလိုက်ကြတဲ့အတွက်ပို့ပြီးတော့မှခီးယူလာတက်မိတယ်ပို့ပြီးတော့လည်းတင်ပေးခြင်းနဲ့ဖြစ်နိုင်မယ်ဆိုရင်ပေါ့နော်ရဲကြကြတင်ပေးခြင်းနဲ့ပေါ့နော်ผมไม่ปฏิเสธครับว่าเรื่องดํามืดหลายเรื่องได้เกิดขึ้นหลังเหตุการณ์สึนามิแต่สิ่งที่ผมปฏิเสธที่จะเชื่อก็คือความดีและความชั่วนั้นผูกติดกับเชื้อสายและเผ่าพันธุ์เมื่อก่อนเราขายเมื่อ2536ช่วงนี้นะล้าน8เองไร่หนึ่งพอช่วงนี้ก็ขายไป3ทีขายแล้วเปลี่ยนเจ้าของ3ทีผลแล้วไร่อย่าง20กว่าล้านนะช่วงนี้เหมือนกับเหตุการณ์ใหญ่ๆทุกเหตุการณ์ครับคลื่นสึนามิได้สร้างทั้งโจทย์และจำเลยผู้กล่าวหาและผู้ที่ถูกกล่าวหาแต่จากที่ผมได้มองเห็นใน5ปีความเป็นนักสู้ความถูกต้องและการแสวงหาความยุติธรรมของชุมชนท้องถิ่นยังคงมีลมหายใจอยู่ตราบทุกวันนี้ติดตามตอนจบสารคดีสึนามิบนเส้นทางความทรงจำสึนามิ The Untold บทเรียนใดที่เราได้เรียนรู้มีสิ่งใดอีกไหมที่เราควรจะทำ